ఫ్రెండ్స్, ఈ వీడియోలో చూడండి ప్లాస్టిక్ కోడిగుడ్లు ఎలా తయారు చేస్తున్నాడో. అదేదో లిక్విడ్ వేసాడు, ఎల్లో కలర్ వచ్చింది. ఇంకా పచ్చ సోనా లాగా సిరంజ్తో నింపాడు. ఇంకా అది పచ్చ సోనా, అదేదో కవర్లా ఉంది. ఇంకంతే, కోడిగుడ్డు తయారైపోయింది. చూడండి ప్లాస్టిక్ కోడిగుడ్లు ఎలా తయారు చేసాడు. సేమ్ డౌట్ రాలేదు. సేమ్ కోడిగుడ్డు లాగే ఉంది. కోడిగుడ్లా తయారు చేస్తున్నారు. ప్లాస్టిక్ కోడిగుడ్లు చూడండి ఎలా తయారు చేస్తున్నారో. ఎంత టెక్నాలజీ ఎలా కనిపెట్టారా బాబు. ఉండాలి.